เรียนท่านคณะกรรมการทุกท่าน กระผมนายวิทยวัฒน์ อินตา ปัจจุบันกำลังศึกษาอยู่ชั้นมัธยมศึกษาปีที่ 6 โรงเรียนเซกา อำเภอเซกา จังหวัดบึงกาฬ มื้อนี้กระผมสิมาเล่านิทานเรื่องตำนานการกำเนิดบึงโขงหลง เพิ่นว่าคนกับนาคต่างเชื้อเผ่าพันธุ์ คันสิสืบสันตติ บ่หนมีดีได้ คือจั่งนาคนาครินทราณี กับเจ้าชายฟ้าฮุ่ง บุญบ่สมสืบสร้างสายแนนหม้างห่างมี ย้อนนางนั้นกลับร่างเป็นนางนาค องค์อือลือเลยไล่หม่อมพระนางคืนเข้า นางจั่งค้องคาบเจ้าขอคืนเครื่องราชย์ จอมพระบาทบ่เตื้อง เจ้าจั่งสาปเฝ้านครแท้แล้ว ตามตำนานบึงโขงหลง เพิ่นเชื่อกันว่าเกิดจากการลงเมือของพญานาค แต่กี้แต่เก่า บริเวณนี้เป็นที่ตั้งของอาณาจักรอันเจริญรุ่งเรืองแห่งหนึ่ง ชื่อว่าเมืองรัตภานคร มีพระเจ้าอือลือราชาเป็นผู้ปกครอง และมีพระมเหสีพระนามว่าพระนางแก้วกัลยา ทั้งสองพระองค์ก็ได้ปกครองบ้านเมืองให้อยู่เย็นเป็นสุข จนกระทั่งพระนางแก้วกัลยาได้ให้กำเนิดพระธิดาพระองค์น้อยพระนามว่าพระนางเขียวคำ และเมื่อพระนางเขียวคำเติบใหญ่ พระนางเขียวคำก็ได้อภิเษกสมรสกับพระเจ้าสามพันตาเจ้าชายต่างเมือง ทั้งสองพระองค์ฮักแพงกันหลายหลาย จนได้มีพระโอรสพระองค์น้อยพระนามว่าเจ้าชายฟ้าฮุ่ง และเมื่อเจ้าชายฟ้าฮุ่งเติบใหญ่เข้าสู่วัยหนุ่ม เจ้าชายฟ้าฮุ่งก็เป็นผู้ที่มีสติปัญญาหลักแหลม เฉลียวฉลาด อีกทั้งยังรูปงามปานเทพบุตรลงมาจากสรวงสวรรค์ กิตติศัพท์เรื่องความงามและความสามารถของพระองค์เลื่องลือไปทั่วทุกแคว้น จนเรื่องไปฮอดหูนางนาครินทราณี พระธิดาของพญานาคราชแห่งเมืองบาดาล นางก็อยากสิเห็นโฉมหน้าเจ้าชายฟ้าฮุ่งเบิ่งจักเทื่อ นาครินทราณีธิดาศรีเมืองบาดาล ทรงได้ยินเรื่องเล่าขานถึงเจ้าชายเมืองมนุษย์ จึงแปลงกายเป็นนารีโสภาณี งามเหลือล้น ขึ้นสู่เมืองกลางผู้คน หวังได้ยลโฉมเจ้าชาย นางนาครินทราณีจึงแปลงกายเป็นมนุษย์ แล้วได้ขึ้นมายังเมืองรัตภานคร นางได้พ้อกับเจ้าชายฟ้าฮุ่ง ทั้งสองก็เกิดตกหลุมฮักกัน พระเจ้าอือลือราชาก็ปลื้มปิติยินดีหลายหลาย จึงได้จัดงานอภิเษกสมรสให้ทั้งสอง เป็นเวลา 7 มื้อ 7 คืน โดยบ่มีผู้ใดฮู้ว่า แท้จริงแล้ว นางนาครินทราณีเป็นพญานาค แล้วพญานาคราชก็ได้มอบเครื่องคชภัณฑ์ประจำตระกูลให้แก่พระเจ้าอือลือราชา เพื่อเป็นการสร้างสัมพันธไมตรีระหว่างสองตระกูล หลังจากนั้นทั้งสองก็อยู่กินนำกัน จนเวลาได้ผ่านล่วงเลยไปฮอด 3 ปี ก็ยังบ่มีวี่แววว่าสิได้ทายาทสืบสกุล เพราะมันผิดหลักธรรมชาติระหว่างมนุษย์กับพญานาค จึงบ่อาจให้กำเนิดลูกหลานนำกันได้ ต่อมานางนาครินทราณีก็เกิดล้มป่วยลง เพราะขึ้นมาอาศัยอยู่ในเมืองมนุษย์โดนเกินไป มนต์แปลงกายจึงเริ่มเสื่อมลง ร่างที่เป็นมนุษย์ก็กลับคืนเป็นพญานาคคือเก่า ข่าวนี้ได้แพร่สะพัดไปทั่วเมืองรัตภานคร ชาวบ้านต่างเว้าปากต่อปากกัน จนเรื่องไปฮอดหูพระเจ้าอือลือราชา พระเจ้าอือลือราชาทรงบ่พอพระทัยหลาย จึงได้ขับไล่นางนาครินทราณีกลับคืนเมืองบาดาล และได้ส่งข่าวให้พญานาคราช พอพญานาคราชฮู้ พญานาคราชก็ได้ขึ้นมาฮับพระธิดาของตนกลับ แต่ก่อนสิกลับนั้นก็ได้ทวงเอาเครื่องคชภัณฑ์ประจำตระกูลคืน แต่พระเจ้าอือลือราชาก็บ่สามารถที่สิให้คืนได้ โดยอ้างว่าได้นำไปหลอมรวมกับสมบัติของเมืองรัตภานครจนเบิดแล้ว เรื่องนี้สร้างความเดือดดาลให้แก่พญานาคราชเป็นอย่างยิ่ง พญานาคราช จึงประกาศว่า กูสิทำลายเมืองรัตภานครให้ราบเป็นหน้ากลอง หลังจากนั้นพญานาคราชก็ได้นำเอาเหล่าบริวารขึ้นมาถล่มเมืองรัตภานครจนพังพินาศ เหลือไว้แค่วัดบนเกาะสามแห่ง ได้แก่วัดดอนแก้ว วัดดอนโพธิ์ และวัดดอนสวรรค์ ส่วนพระเจ้าอือลือราชานั้น พญานาคราชก็บ่ต้องการให้พระเจ้าอือลือราชาเสียชีวิต จึงได้สาปให้พระเจ้าอือลือราชาเป็นพญานาค และปกครองเมืองแห่งนี้ชั่วนิรันดร์ จนกว่าสิมีเมืองใหม่เกิดขึ้น จึงจะพ้นคำสาปของพญานาคราชได้ จนมาฮอดปัจจุบัน บึงโขงหลงเป็นสถานที่ที่ผมผูกพันมาตั้งแต่เกิด เป็นเมืองที่สะท้อนถึงความฮัก ความศรัทธา ซุมื้อนี้ก็ยังมีคนมากราบไหว้สักการะเจ้าปู่อือลือ จนเป็นแลนด์มาร์คและสถานที่ท่องเที่ยวประจำจังหวัด ในฐานะที่ผมเป็นคนในพื้นที่ ก็อยากสิเชิญชวนทุกคน มาเบิ่งแล้วสิฮู้ มาเที่ยวแล้วสิฮัก สีสี ขอเชิญหมู่เจ้าเข้ามาท่องเที่ยวในเมืองแห่งนี้ที่งามตระการ ตั้งแต่บัดนี้ขอเชิญท่านมาชม บึงโขงหลงเพลินใจ ทันสมัยคู่เมือง อันได้ชื่อลือเรื่อง สืบไปมาสัมผัสวิถีชีวิตชุมชน ให้ลองมา ลองมาเบิ่งเมืองงาม มีมนต์ขลัง เด้อพี่น้องชาวไทย มาเที่ยวกันให้หลายๆ อนุรักษ์วัฒนธรรมไทย ให้ยั่งยืน ขอบคุณครับ